అండాలుల అయ్యా యాదవర్షిన కాదు నా కొడుకు పట్టణంలో ఉంటాడు దండాల నానద్దన్నాడు ఆయ్ గందుకే నేను ఆయ్ అంట బుల్లెట్ బండి మీద తెచ్చి నా కొడుకు ఊర్లో దించిపోయిండు ఊర్లో దించిపోతే ఇప్పుడు ఆ బుల్లెట్ బండి మీద యాదికి వచ్చింది నాకు బుల్లెట్ బండి మీద పాట ఇంకా పెళ్లి పిల్ల ఇంకా పిల్లగా అదే మంచిర్యాల పిల్ల జన్నారం అన్నమాట జన్నారం ఇంకా పొల్ల ఎంత మంచిగా డాన్స్ చేసిందో మస్తు మంచిగా ఉన్నది పొల్ల ముద్దుగా ఉన్నది సూపుకు సింగారంగా ఉన్నది ఆ డాన్స్ వస్తా అచ్చడి నెమరోలుగానే చేసింది ఆమె నేనైతే ఎన్నిసార్లు చూసినో మస్తు సార్లు చూసిన ఆ డాన్సు గవలో పెద్ద పేడ అన్నమాట గమెవలో పొప్పలగాడికి చెప్తే గిట్ల రాయి అని చెప్తే రాసిండట లచ్చిమను లచ్చిమను ఇంకా పొలగాడు రాసిండట మంచి మస్తు రాసిండు ఆ పొలగాడు అయితే పల్లెటూరే ఉన్నట్టున్నది మన లెక్కనే ఆ పొలగాడిది పల్లెటూరే ఉన్నట్టున్నది మంచిగా పల్లెటూరులో మంచిగా మల్లె చెట్లు మల్లె తోట శ్యామంతి అన్నమాట శ్యామంతి అన్నము ఆ శనమ శమ చెట్లు దండగట్టి నీ మెడలెత్తా అని ఎంత ముద్దుగా ఉన్నదంటే నాకు ఇన్నా కొద్దిగా బుద్ధయింది ఆ పాట ఎన్నిసార్లు మస్తు సార్లు చూసినాడు కాదు నేను అంతమందికి చెప్పాలనుకున్నా నేను ఇప్పుడు ఆ పొలగాడు వస్తాడు రవిగాడు వస్తాడు కైకిలి పోతాడు ఆ నిస్తుతా కూర్చోబెట్టి కుక్కబెట్టి మాట్లాడతా అంతోని అరే చూసినావరు నువ్వు పాట వస్తున్నదిరా అని చెప్తా నాకైతే ఎంత సంబరమైందో ఆ పాట చూసే వాళ్ళకు అదేదో మ్యూజిక్ సార్ కూడా మస్తు కొట్టిండు కాదు మస్తు పాట మస్తు ఉన్నది అసలు ఎంత ముద్దుగా అనిపించిందంటే ఆ పాట మంచిగా రాసినరు ఆ పాట కూడా మంచిగా ఆ మేడం ఒక మేడం అట రాయి అని చెప్తే ఈ పొలగాడు రాసిండట మస్తు పొలగాడు పల్లెటూరు పొలగాడే ఉన్నట్టున్నాడు కష్టం విలువ అంత మంచిగా యాద్ చేసుకొని మస్తు రాసిండు ఆ పొల మీద పెళ్లి పిల్ల మీద మంచిగా రాసిండు అప్పట్లోనే తను ఒక పాట మస్తు వచ్చింది అప్పుడు ఆ పాట చూస్తే నేను మస్తు తిన్నా నేను దాని తర్వాత నాకు మస్తు మంచిగా అనిపించిన పాట మళ్ళీ ఇదే ఈ పెళ్లి పిల్ల డాన్స్ పాటనే అదే బుల్లెట్ బండి ఎంత మంచిగా ఉన్నదంటే ఇన్నా కొద్దిని బుద్ధి అవుతుంది ఎంత మంచిగా అనిపిస్తుంది అంటే ఆ పాట వింటుంటే నాకు కుదార్థం అయిపోతుంది పానం అంతా బువ్వ తినకపోయినా మంచిదే అనిపిస్తుంది పొలగాడు లచ్చిమను మస్తు రాసిండు ఆ మ్యూజిక్ పేరు కొట్టిన పిల్లగాడు సూత ఆ పొలగాడు పేరు నాకు యాదికి లేదు పాట రాసిన ఆమె మేడమే ఆ మేడం పాపం మంచిగా రాపించింది ఆ పొలగాడుతోని ఇంకా రాయి అని ఇంకా పెద్దగా రాయి అని చెప్పిందట ఆ మేడం అందుకనే మస్తు రాసిండు ఆ పొలగాడు మంచిగా ఏది మన మట్టిలో పెరిగిన మేము అందరు అన్నదమ్ములు నాకు మంచిగా నన్ను అందరూ గారవంగా చూసుకుంటారు ఎన్న ముద్దలు తినిపించినారు నేను మంచి అందరికీ మనసు తెలుసు నాకు అని మస్తు మంచి ముక్కలు మంచి మాటలు పెట్టిడు కాదు నాకైతే ఎంత సంబరం అయిపోయింది ఆ పాట ఇనుండ్రి మీరు కూడా ఇనుండ్రి మస్తు మంచిగా అనిపిస్తుంది ఆ పాట మస్తు చాలా ఎన్నో ఏళ్ళ మందో కోట్ల మందో చూసినరట దాది పొల్ల డాన్స్ చేసి డాన్స్ ఆడిన పొల్ల నెవిలి ఎక్కే చేసింది కాదు ఆ పాట ఎక్కడికో పోయింది అందరికి అదే పాట చూస్తున్నారు అందరికి అదే పాట వింటుండ్రు అందరు చాలామంది మస్తు మంది చేసినారు అందరు మంచిగా చేసినారు పొల్ల పెళ్లి పిల్ల మీదగా రాసిండు కాదు పొలగాడు అందుకే పెళ్లి పిల్ల నిజమైన పెళ్లి కూతురే మళ్ళీ నిజమైన పెళ్లి పిల్లనే లగ్గమైనాక ఆ భారత్ ఉంటుంది కదా ఇంకా భారత్లో డాన్స్ చేసింది పెళ్లి పిల్ల అంటే గిట్ల ఒక దగ్గర గిట్ల కూర్చుంటుంది అనుకుంటాం కాదు ఆ పొల్ల ఎంత ముద్దుగా మొగుడు మీద ఎంత ప్రేమనో ఆ పాట వీళ్ళ కోసం రాసిండు ఆ పిల్లవాడు అని నాకు అనిపించింది వీళ్ళిద్దరి మీదనే రాసిండా అనిపించింది కానీ ఇంత ముద్దుగా డాన్స్ ఆడింది ఆ పిల్ల నెవిలి లెక్కనే వేసింది నెవిలి లెక్క మంచిగా పదాలు ఎంత మంచి పదాలు ముద్దుగా ఉన్నాయి పదాలు అయితే నాకు మస్తు నచ్చినాయి పదాలు అయితే కట్టుకున్న ఇట్లా సెట్ పెట్టిండు ఎంత మంచిగా అంత అన్ని మంచిగా లైన్లు కలిపిండు కాదు మంచిగా కలిపికుంటే రాసిండు ఎక్కడ సుత్త మనకు ఇది మంచిగా లేదని అనిపిస్తలేదు ఇందాకో దీని ఉద్దేశం కాదు మీరు సుత ఇనుండ్రులా మీరు సుత ఇనుండ్రు మస్తు మంచిగా ఉన్నది కాదు గిప్పట్లా కరోనా అందరూ భయపడతా అవును నమ్మ మస్తు మంది చచ్చిపోయారు కాదు పాపం ఈ పాట అయితే నాకు మస్తు మంచిగా అనిపించింది బుల్లెట్ బండి మీద పెళ్లి పిల్ల కానీ అడుగుతుంది నేను బుల్లెట్ బండి మీద వస్తానని తీసుకోపో
నేను ఇంట్లో ముగ్గులు పెడతా, నేను ఇంట్లో నేను వస్తే పైసలు మస్తు వస్తాయి అని చెప్తుంది. నిజంగా అంద ఆ పాట అందరు విన్నాక, నేను సుధా విన్నాక, ఆడ ఆడవీళ్ళ ఎట్లా ఎట్లా మనసులో ఎట్లా అనుకుంటుందో అన్నీ గట్లనే రాసిండు ఆ పొలగాడు. మరింటి ఆడపిల్లనే మా పాడుతున్నట్టు అనిపించింది నాకైతే. మస్తు కుదార్థం అయిపోయింది బాణం అయితే, మస్తు సంబరపడ్డా నేనైతే. మన ఇంట్లో ఆడపిల్లలు పల్లెటూరులో ఆడపిల్లలు ఎట్లా పెరుగుతారు, మంచిగా పెరుగుతారు, గౌరవంగా పెరుగుతారు, పేమలు పేమలతో పెంచుతూ పెరుగుతారు కాదు. అందరూ అన్న చెల్లెలు ఏడుగా ఏడు ఇళ్ళల్లో ఒక్కతే ఆడపిల్లనాయి గౌరవంగా చూడరా మళ్ళా చూస్తారు. ఎన్న ముద్దలు పెట్టి చందమామలు చూపించుకుంటా తిన్నారని చిన్నప్పటి చిన్నప్పుడు మా చిన్నప్పుడు అన్నీ నాకు యాదకి వచ్చినాయి. పొలగాడు అందరు చల్లగుండ్రు బిడ్డ, అందరు చల్లగుండ్రి రాసిన పొలగాడు. ఆ మేడము పాట పాడిన మేడం ఉన్నది కాదు, ఆ మేడము మన పెళ్లి పిల్లగాడు పెళ్లి పిల్ల అందరు మంచుకుంటారు. ఆ మ్యూజిక్ మ్యూజిక్ వేసిన పిల్లగాడు సూత అందరు మంచుకుంటారు బిడ్డ, చల్లగుండ్రు బిడ్డ, మంచిగా రాసిన బిడ్డ, గిట్లనే మంచి మంచి పాటలు రాయండ్రి నేను సూత ఉంటాం మళ్ళా.